জন্নতত যনর বাদে দিয়েরে মানুষ এগুন সরদার অই যাইবো গই। হারার সরদার অইবো দে? যারা যুবক অবস্থার মইধ্যে মারা যাইবো, এই জওয়ান অল জন্নতি বনিলে এই যুবক অলর সরদার আল্লাহ পাক পরওয়ারদিগার আলমে হযরত হাসান আর হুসাইন দোনোজনরে বানাই দিবো। সুবহানাল্লাহ। এই হাসান আর হুসাইনর মর্তবা হদ্দুর? আল্লাহু আকবার। উনিলে বেশি মজা লাগে। আঁরার নবী একদিন বই থাকি আয়েশা সিদ্দিকারে লইয়েরে সাইডদি, রাদিয়াল্লাহু তাআলা আনহা, বউ আছে, বউর লগে খুশ গল্প গরে। কি হর? আয়েশা, এক্কান হাম গরিত ফারিবা না? হুজুর, এক্কান কইতে অনে হইলে বেগ্গিনে ফারিবা না? নেককার বউ হয় দে হন্নরে? জামাইয়ে যিয়ান হয়, ইয়ানর উল্টা গরি গরে দে ইয়ান নাকি হইলে মত্ত ধরে দে ইয়ান, ইবা মানুষ ইবারে? হইলে মত্ত ধরে দে বউ, বউ দে নেককার বিবি। লিতাসকুনু ইলাইহা। দিল ঠান্ডা গরি ফেলায় বউ ইবা। ইবা না বউ। আর যিবা বেডের বেডের মাতে, ইবা তো এনে গনার মানুষ, ইবা হামর মানুষ ন। গনার মানুষ। আয়েশা, হুজুর হন না। হয় দে আকাশর তারা যন উইট্টে, উন এক্কান আঁরে গনি দিত ফারিবা না? হুজুর, কি হইলান দন? কুক্কেত্তুন গইন্নাম, কুক্কে যে শেষ গরি গিয়ন। আরে গনা যাইবো না? আচ্ছা, হন চাই, আকাশর তারা গনিত ফারে না? জবিনত ন রাখে। আকাশর তারা জবিনত ন রাখে, গনা ন যায়। ইন অগণিত। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই আয়েশার দ্বারা সম্ভব অইতো নয়। বিশাল আসমান, এই আসমানর মইধ্যে অগণিত তারা, হন্দিত্তুন গইন্নাম, হন্দি শেষ গরিয়ুম, ইয়ান আঁই ন জানি। বড় তারা আছে, ছোড তারা আছে। ইয়া রাসূলুল্লাহ, এগুন অগণিত, এগুন গনা যাইতো নয়। আল্লাহর নবী ফরমাদ্দে, ও আয়েশা, আঁর উম্মত অলর ভিতরে এমন উগ্গা মানুষ আছে, আকাশর তারা যেইল্লা অগণিত, এই মানুষ ইবার জীবনর আমল আকাশর তারার মতো অগণিত। ইয়া রাসূলুল্লাহ, মানুষ ইবা হন? কেহন হন চাই, বেশি আমলওয়ালা বুলি হর। আঁরার দেশত ওয়া টিঁয়াওয়ালা বেশ হন। বাংলাদেশর 1 নম্বর টিঁয়াওয়ালা হন কে চা চাই। গুগলত সার্চ মারি চা ওডা। পৃথিবীর মধ্যে হন সবচেয়ে বেশি টিঁয়াওয়ালা। এক্কানা ভালা গরি চা চাই। ইয়া রাসূলুল্লাহ, আকাশর তারার চাইতে বেশি আমল আছে দে এই মানুষ ইবা হন? চান হইলে মানুষ ইবার নাম্মান কি? আল্লাহর নবী বয়ান ফরমাদ্দে, আয়েশা, মানুষ ইবার নাম অইয়্যে দে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু। হযরত ওমর, যিবার আমল আকাশর তারার চাইতে বেশি। ইয়া রাসূলুল্লাহ, ঠিক আছে, ভালা হতা। এহন উমাই বের ন মাতি বই থাকি। চেহারা তেহারা বেশি হালা। কিরে, তোঁয়ার চেহারা হালা কা? হয় দে ন হুজুর, এনে চেহারা হালা অই গিয়ে। হয় দে ন। কারেন্ট ন তাইলে যেইল্লা বাত্তি ন জ্বলে, মনত খুশি ন তাইলে চেহারা ন জ্বলে। মন হারাপ অইয়্যে কিয়া? হয় দে তোঁয়ার বাফর নাম ন হয় দে এতল্লাই। আবু বকর সিদ্দিকর নাম ন হয় দে কেন মন হারাপ অইয়্যে ফাল্লার। আয়েশা, ভালা গরি জানি রাখো, হযরত ওমরর আমল অইয়্যে দে অগণিত। কিন্তু আবু বকর সিদ্দিকর আমল হইল্লা? হযরত ওমর বলে যাইয়েরে হদ্দে, আবু বকর, আঁর জীবনর মইধ্যে যেদিগ্গিন আমল আছে বেগ্গিন আঁই তোঁয়ারে দি ফেলাইয়ুম। জীবনর এক্কান আমলও আঁই ন রাইক্যুম। শুধুমাত্র তুঁই আবু বকর সিদ্দিকে সারা জীবনর আমল আঁরে দেয়া ফইত্তো নয়, বছরর আমল দেয়া ফইত্তো নয়, মাসর আমল দেয়া ফইত্তো নয়, সাপ্তার আমল দেয়া ফইত্তো নয়, শুধুমাত্র এক্কান রাইতর আমল আঁরে দান গরি দিবা। ইয়ানর বদলত মেদে আমি ওমরে আঁর জীবনর সমস্ত আমল তুঁই আবু বকর সিদ্দিকরে দান গরি দিয়ুম। এই আবু বকর সিদ্দিক, হযরত ওমরত্তু বাদ দিয়ান হন রাইতর আমল, আঁরে এক্কানা গরি ন হইবা না? হযরত আবু বকর সিদ্দিকে জবাব দিয়ে দে, ইয়ান অইলদে ওই দিন, যেই দিন আল্লাহর নবীর ফোয়ারে আঁই একসাথে অইয়েরে হিজরত গরির। ہے ترک وطن سنت محبوب الہی، ملتا ہے اسے راہ نبوت کا گواہی، ملتا ہے اسے راہ نبوت کا گواہی۔ ও দুনিয়ার মানুষ অল, আল্লাহর পয়গম্বরর ফোয়ারে যে সময় হিজরত গরিয়েরে যারগই, এই দিন রাতিয়া এই গর্তর ভিতরে যনর বাদদি আফে হোঁড়াইয়েরে বিষে বিষাক্ত গরি ফেলাইল দে। এই হিজরতর রাইতর এক রাইতর আমল আবু বকর সিদ্দিকত্তুন খোঁজের দে হযরত ওমরে। এক রাইতর আমল তুঁই দি ফেলাইবা, আর ওমরর জীবনর সমস্ত আমল আবু বকর সিদ্দিকরে দি ফেলাইবা। আবু বকর সিদ্দিকর আমল হদিন? দুনিয়ার বলে যেদুকুন মানুষ জন্নতর ভিতরে যাইবো, সমস্ত মানুষ অলর আল্লায় বলে যদি বেয়াগ্গুনর আমল এক্সট্রা রাখি দে অয়, রাখি দেওনর বাদদি হযরত আবু বকর সিদ্দিকর একজনর আমল দিয়েরে যদি এরে সারা পৃথিবীর মানুষ বেয়াগ্গুনরে জন্নতত গলাই দি ফেলাই দেওয়া অয়, এই একজনর আমল দিয়ে দুনিয়ার মানুষ বেয়াগ্গুন জন্নতত যনর বাদদিও আবু বকর সিদ্দিকর একজনর আমল বলে আরো বাঁচি যাইবো গই। دنیائے صداقت میں تیرا نام رہے گا، صدیق تیرا ناموسِ اسلام رہے گا، صدیق تیرا ناموسِ اسلام رہے گا۔ سبق پڑھ پھر صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ একজনর আমল দিয়েরে সারা পৃথিবীর সমস্ত মানুষরে যদি আল্লাহ জন্নত দি ফেলাই দেওয়া অয়, আবু বকর সিদ্দিকর আমল বাঁচি যাইবো। আমল বেশি না হম লাইবো? বেশি। তইলে হযরত ওমরর আমলও বেশি, তার চাইতে আবু বকর সিদ্দিকর আমল আরো বেশি। কিন্তু এক জাগার মধ্যে ঘটনা কে মেসকা গিয়ে কি? আচ্ছা, হন চাই, আবু বকর সিদ্দিক অইয়েরে বালেগ অই মাত্তর কি কলমা ফরি গিয়ে নাকি 40 বছর যে ফরি গিয়ে দে? 40 বছর? 40 বছর বা? হরে কৃষ্ণ, হরে রাম, নব টব, সিরিং, বেং গরি গিয়ে না ন গরে? গরি গিয়ে। আর হযরত ওমর এক তলোয়ার লইয়েরে আঁরার নবীরে হাইট্টো গেইয়ই। কিয়া? কুফুরির আঁধারর ভিতরে অন্ধকারত নিমজ্জিত অই গিয়ে। সত্য মিথ্যা ভালা গরি পার্থক্য গরি ন ফারো মিয়া। এতল্লাই বলি আঁরার নবীর লয় গোস্তাহি গরিবাল্লাই যারগই। 360টা খোদারে বানাই, ইবারে সইদা আরম্ভ গরি গেইল্যে হযরত ওমরে। আবু বকর সিদ্দিকে, অ মিয়া হঅ চাই, ইতারা ঈমান আনিবার আগদি শিরিকর মতো জঘন্য গুনাহ ইতারার জীবনর মাঝে আছিল, কিন্তু কলমা ফরনর সাথে সাথে বেয়াগ্গিন মাফ অই গিয়ে গই। কিন্তু পক্ষান্তরে চাইতে গেলে হাসান আর হুসাইন, আঁরার নবীর নাতি, এই দুনোজনর জীবনর মাঝে হনো শিরিকর গুনাহ নাই। জন্ম লাভ গরনর সাথে সাথে কলমা ফরিয়েরে মুসলমান অই গিয়ে, সুবহানাল্লাহ। ইতারার জীবনত শিরিকর হনো গুনাহ আছে না রে বা? তইলে চাইতে গেলে ইতারাত্তুন বারা হযরত হাসান আর হুসাইন এন্দি এক কিনাদি সরস। একদিন নবী আলাইহিস সালামর দরবারত আইস্যে। আনা না? কি? হদ্দে তুঁই ডঁর না আঁই ডঁর? হুসাইনে ফুছার গরেদ্দে। তুঁই বড় নাকি আঁই বড়? হদ্দে কি হঅ ছোড? কেন, তুই বড় না আঁই বড়? আঁই সবচাইতে বড় নয় নে? আঁরার নবী অইয়্যে দে আল্লাহর ফরে সকল সৃষ্টিজীবর উপর সবচাইতে বড়। আঁরার নবী আল্লাহর ফরে বেগ্গুনত্তুন বড়। হতা বুঝাই ন ফারি মুই? বড় আঁরার নবী। তই কি হঅর? হদ্দে আঁই বড়। হঅ, তোরে যুক্তি দঅ। এক্কান দলিল ন লাইবো না? বড় জবিন ইয়ান আঁর। দলিল দেহা চাই, খতিয়ান দেহা চাই, আরএস-বিএস ঢাকান গইজ্জে। আর না বাঁশখালীর মানুষ অলে বেশ বুঝি মানুষ। এহন হদ্দে দলিল দিয়ো। কেন দলিল দিতাম? হদ্দে তইলে চলো। আচ্ছা, অনর মার নাম কি? হদ্দে আঁর মার নাম অইলদে আমেনা। আঁরার নবীর মার নাম আমেনা। হাসান আর হোসাইনর মার নাম ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। অনে না, অনে হইয়ন দে, ফাতিমাতু সাইয়্যিদাতু নিসাই আহলিল জান্নাহ। হদ্দে আঁর মা ফাতেমা অইয়্যে দে পৃথিবীর সমস্ত মাইয়াফুয়ার সর্দার জন্নতত। আচ্ছা, হন চাই, অনর মা জন্নতর মাইয়াফুয়ার সর্দার অইত ফারিবো না? এইল্লা হনো হাদিস অনে হইয়ন না? হদ্দে ন হই। হদ্দে তইলে অনর মা সরস না আঁর মা সরস? হদ্দে তোঁয়ার মা সরস। হদ্দে আবার 2 নম্বর আইয়্যো। হদ্দে অনে না, অনর বাফর নাম কি? হদ্দে আব্দুল্লাহ। 2 নম্বরত হাসান আর হোসাইন, হদ্দে আঁরার বাফর নাম অইয়্যে দে শেরে খোদা আলী, আল্লাহর বাঘ আলী রাদিয়াল্লাহু তাআলা আনহু। ইবার কি কি ফজিলত? ইবা 4 নম্বরর খলিফা, 4 নম্বরর জন্নতি। মানুষ ইবা জন্নতত যাইবো দে ইয়ান দুনিয়াত থাকা অবস্থার মাঝে আঁরার নবী নাম ধরিয়েরে সার্টিফিকেট দিয়ে, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আঁর বাফরে জন্নতি বুলি দুনিয়াত থাকা অবস্থার মাঝে অনে সার্টিফিকেট দিয়ন। কিন্তু অনর বাবা আব্দুল্লাহ জন্নতত যাইবো দে সার্টিফিকেট অনে দুনিয়াত থাকা অবস্থার মাঝে ন দন। তইলে হন চাই, অনর বাফ বড় না আঁর বাফ বড়? এ হাসান আর হোসাইন, তোঁয়ার বাফ বড়। 3 নম্বরর মাঝে নানা হন চাই, অনর নানা বড় নাকি আঁর নানা বড়? ও রসুল, অনে হন চাই, অনর নানার নাম কি? অনর নানার নাম অইয়্যে দে ওয়াহাব ইবনে জুহরি। মদিনার মাঝে থাইক্তো দে মানুষ। এই মানুষ ইবা দুনিয়ার মাঝে হজনে চিনতে হনে কেউ ন জানে। কিন্তু আঁর নানা যিবা আছে, ইবারে অনে চিনন না? ইবা অইয়্যে দে আকায়ে নামদার, তাজদারে মদিনা, হাবিবে কিবরিয়া, জিগর গোশায়ে আমেনা, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নানা অইয়্যে দে সমস্ত নবী অলর নবী, আঁর নানা অইয়্যে দে সরদারে কাউনাইন, দোনো জাহানর বাদশা, দোনো জাহানর বাদশা, হাবিবে কিবরিয়া, আল্লাহর বন্ধু। আর 4 নম্বরত কিয়ামতর ময়দানত যেদিন হনকিয়ে মাতিত ন ফারিবো, হনকিয়ে হন হতা হইত ন ফারিবো, সেই দিন সুপারিশ গরি গরিয়েরে এই দুনিয়ার মাঝে যারা ফাফি মানুষ আছিল, আল্লাহ পাক পরওয়ারদিগার আলম নারাজ অই গেল গই দে মানুষ এগুনরে জন্নতর ভিতরে ঢুকাই দিবা। এবার তইলে হঅ চাই, অনর নানা বড় না আঁর নানা বড়? হঅদে ও নাতি, তোর নানা বড়, আঁর নানা তো এইল্লা বড় নয়। এবার তইলে যুক্তির মাঝে হঅ চাই, আঁর মা বড়, অনর মাত্তুন আঁর মা বড়, অনর বাফত্তুন আঁর বাফ বড়, অনর নানাত্তুন আঁর নানা বড়। তইলে এবার বুঝি থাকিলে হঅ চাই, অ নানা, অনে সরস না আমি হোসাইন সরস, হঅ চাই। ও হঅ চাই, ইয়েন দে হযরত হোসাইনে আঁরার নবীরে বাজাই ন ফেলাইবো? এদিক দিকে যাইয়েরে হাসান আর হোসাইনর মর্তবা বেশি, মর্তবা বেশি। আঁরার নবীর মর্তবা আপনার স্থানর মধ্যে ঠিক আছে, কিন্তু হযরত হোসাইনর মর্তবা বেশি না হম, হঅ চাই? বেশি, তবে আঁরার নবীর ফরে। হতান বুঝাই ন ফারিবো ভাই। আঁরার নবীর ফরে হযরত হাসান আর হোসাইনর মর্তবা। এ দুনিয়ার বন্ধু অল, হাসান আর হোসাইন সম্পর্কে আঁরার নবী আরো বয়ান ফরমাদ্দে। এ দুনিয়ার মানুষ, জানি রাখো, হাসান আর হোসাইন ইদে দুয়া ফুল, দুনিয়ার ফুল নয়, এগুন ইদে জন্নতর ফুল। যেই সমস্ত মানুষ অলে হাসান আর হোসাইনরে মহব্বত গরিবা, আমি নবীরে মহব্বত গরানি অইবো। যারা যারা আঁই নবীরে মহব্বত গরিবা, ইতারা আমি নবীর সাথে জন্নতর মাঝে থাকিত ফারিবা। এতল্লা বলিয়েরে আঁরা যারা আছি ইমানদার, ইতারা হযরত হাসান আর হোসাইনরে মুহাব্বত গরি, যারা যারা ভুল বুঝিয়েরে আঁরারে গালাগালি গরো, ইয়াজিদি হইয়েরে ডাক মারো, ইয়াজিদি হইয়েরে গালাগালি গরো, আল্লার কসম গরি হইলাম, আল্লার কসম গরি হইলাম, আল্লার কসম গরি হইলাম, মসজিদর ভিতরে বইয়েরে হইলাম, আঁরা ইয়াজিদি নয়, আঁরা অইলাম দে হোসাইনি, ঠিক কিনা বড় গরি হঅ। আঁরা অইলাম হোসাইনি, আঁরা রসুলুল্লাহ সাল্লামর নাতিরে মহব্বত গরিবো। আঁরার ভিতরে হোসাইনর মহব্বত আছে, ইয়াজিদি হই গাইল দে আঁরারে। আল্লার কসম গরি হইলাম, আঁরা হযরত হাসান আর হোসাইনর মহব্বত গরিবো। এই হযরত হাসান আর হোসাইন, হযরতে হাসান রাদিয়াল্লাহু তাআলা আনহু প্রেসিডেন্ট অইয়ে, প্রেসিডেন্ট অনর বাদদি 6 মাস যাইতে গেইয়ে, ইবা আইয়েরে এস্তেফা এক্কান লেখিয়েরে দি ফেলাইয়ে। এস্তেফা মানি পদত্যাগপত্র দি ফেলাইয়ে। হযরত হাসানত্তু ফুছা গইজ্জে, "পদত্যাগপত্র কা দিলে?" হদ্দে, আঁই অইলাম দে নরম সরম মানুষ, আঁর দ্বারা রাষ্ট্র পরিচালনা অইতো ন। অক্কল মাইনষর দ্বারা অক্কল জিনিস ন অইতো। হদুন মানুষে শুধু ইল্লাল্লাহ, ইল্লাল্লাহ গরিবো, সুবহানাল্লাহ, সুবহানাল্লাহ গরিবো, ইন ইবার হাম। ইবারে যদি হয় দে হামিয়ান ওয়া মেম্বারি গরো না, হদ্দে না ফাইতাম না। কিয়া? হদ্দে আঁরা মশা দিলে মস্কারি গরো, আঁর দ্বারা অইতো ন। তো হযরত হাসানে কি হদ্দে? হদ্দে ও দুনিয়ার মাইনষরে শিক্ষা দিয়ে দি। যদি হনো মানুষ অযোগ্য অয় দে অয়, হনো মানুষ যদি হনো এক্কান স্থানত বই গিয়ে, দেহা যাদ্দে মানুষ ইবার দ্বারা হামিয়ান ন অর। তইলে হযরত হাসানে দুনিয়ার মাইনষরে শিক্ষা দিয়ে দে, ও তুঁই হামিয়ান ছাড়ি দো। হামিয়ান পদত্যাগ গরি ফেলো। ধরি বই ন থাইক্যো। সভাপতি দিয়ে, সেক্রেটারি দিয়ে, যা দিয়ে দিবো, মেম্বার অক, চেয়ারম্যান অক, এমপি অক, মন্ত্রী অক, প্রধানমন্ত্রী অক, তোঁয়ার দ্বারায় যদি এরে হামিয়ান ন যাগই, ইস্তফা দিবো। ইয়া নয় ওয়া। এব্বেরে গেট ধরি, নোয়ারার ডইল্যা, আহল নাই দে, শরম নাই দে, এইল্যা মাইনষর ডইল্যা বই থাইক্যে তো। ওডা, তুই ন লামিবি না? হদ্দে ক্ষমতা তাই বেলা, হদ্দে গন্ডারর ডইল্যা সামনে এক্কা দাঁড়ো বাবা। যেদিন হইবো হক গই, ন লামিস। হযরতে হাসানে দুনিয়ার মাইনষরে শিক্ষা দিয়ে দে, অর্পিত দায়িত্ব পালনত যদি এরে ব্যর্থ অও দে অয়, ক্ষমতা ধরিয়েরে বই ন থাইক্যো, ক্ষমতা হস্তান্তর গরি ফেলো গই, যঅ, ক্ষমতা দি ফেলো, ক্ষমতা দি ফেলো। এ দুনিয়ার মানুষ অল, ইবা যাইতে গিয়ে গই। এরপরে আমিরে মাবিয়া রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর পয়গম্বরর একজন জলিলুল কদর সাহাবা, বেশি বড় সাহাবা। কেমন বড়? আঁরার নবীর হাছে যে সমত বলে জিবরিল আলাইহিস সালাতু ওয়াস সালামে কোরআন শরীফ লইয়েরে আইস্যো, এই সমত বলে হইতো দে এই আমিরে মাবিয়া, আঁর হাছে কোরআন শরীফর এই আয়াত নাজিল অইয়ে, তুঁই এক্কানা গরি লেখি ফেলো। এই সমত মেদে লেখি ফেলাইতো। এই আমিরে মাবিয়া অইদে কাতেবে ওহী। এই আমিরে মাবিয়া সম্পর্কে অনেক জনত্তুন খারাপ ধারণা থাকিত ফারে। সাহাবায়ে কেরাম সম্পর্কে নিজর আকিদাগান আঁরা শুদ্ধ গরি লই। আমিরে মাবিয়া অইদে আল্লাহর পয়গম্বরর সাহাবা। সাহাবা সম্পর্কে আল্লাহ পাক পরওয়ারদিগার আলমে কোরআন শরীফত মেদে বয়ান ফরমাদ্দে, والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه। এ দুনিয়ার মানুষ অক্কল বেগ্গুন জানি রাখো, দুনিয়ার মেদে যেদুগুন নবীর সাহাবা আছে, সমস্ত সাহাবার উঅরদি আমি আল্লাহ 1 নম্বরত মেদে রাজি, 2 নম্বরত মেদে সাহাবা যেগুন আছে, বেয়াগ্গুন অইয়ে দে আল্লাহর উঅরদি রাজি। ইন এক্কা হতা বাইর গরা এক্কা বুঝা ফরিবো। সমস্ত সাহাবায়ে কেরামর উঅরদি 1 নম্বরত হন রাজি দে? আল্লাহ রাজি। 2 নম্বরত মেদে সাহাবায়ে কেরাম আল্লাহর উঅরদি রাজি। রাজি অনর মেদে সাহাবার উঅরদি আল্লাহ আগদি অইয়ে, নাকি সাহাবায়ে কেরাম আল্লাহর উঅরদি আগে অইয়ে দে? সাহাবার উঅরদি রাজি অইয়ে দে আল্লাহ 1 নম্বরত। 2 নম্বরত মেদে যে সাহাবায়ে কেরাম অল আল্লাহর উঅরদি রাজি অইয়ে দে। তো যেই মানুষ অলর উঅরদি আল্লাহ রাজি অয়, এই মানুষ হইল্যা অইবো? قال رسول الله صلى الله عليه وسلم, আল্লাহর পয়গম্বর বয়ান ফরমার, لا تمسوا النار، لا تمسوا النار। জাহান্নামর আগুনে ওই মাইনষরে স্পর্শ ন গরিবো। হন মানুষরে স্পর্শ ন গরিবো দে? من رآني, যেই মানুষ্যুয়া আমি নবীরে ইমান সহকারে চেতন অবস্থাত মাঝে দেখিবো, ইবার নাম অইয়্যে দে সাহাবা, আর সাহাবায়ে কেরাম অলল্লা বুলি জাহান্নামর আগুন হারাম। ও কেন হতা বুঝাইতে গেলে হই ন পারি। আঁর হতা ইয়ান কি আঁই বানাই হইয়্যি দে? রসুলে হইয়্যে দে। রসুলে হইয়্যে দে। মেশকাত শরীফর মধ্যে আছে, যে সমস্ত মানুষ অল সাহাবা অইবো, সেই সাহাবায়ে কেরাম অলরে জাহান্নামর আগুন স্পর্শ ন গরিবো। যে সমস্ত মানুষ অলে সাহাবায়ে কেরামরে দেখিবো, ইতারারও জাহান্নামর আগুন স্পর্শ ন গরিবো। ইতারার নাম অইয়্যে দে তাবেঈ। আর যে সমস্ত মানুষ অল তাবেঈ অলরে দেখিবো, ইতারাও জাহান্নামর মাঝে ন যাইবো। من رآني أو رأى من رآني أو رأى من رآني। রসুলে ফরমাদ্দে সাহাবা, তাবেঈন, তবে তাবেঈন, ইতারা বিয়াগ্গুন জন্নতি মানুষ, সুবহানাল্লাহ। 3 নম্বরত মাঝে আল্লার রসুলে বয়ান ফরমার, الله الله في أصحابي। আল্লাহ আল্লাহ মানি ইত্তাকুল্লাহ, ইত্তাকুল্লাহ। ও দুনিয়ার মানুষ অল, তোঁয়ারা বেগ্গুন আল্লারে ডরো, আল্লারে ডরো, ইত্তাকুল্লাহ, ইত্তাকুল্লাহ, আল্লারে ডরো। নবীজি, আল্লারে কিল্লা ডরাইতাম? আসহাবি, আঁর সাহাবায়ে কেরামর ব্যাপারে তোঁয়ারা বেগ্গুন আল্লারে ডরো। আল্লারে ডরাইয়েরে সাহাবা সম্পর্কে কেন গরিবা দে? আল্লার নবী বয়ান ফরমাদ্দে, আমি যনর বাদদি এই সাহাবায়ে কেরাম অলরে তোঁয়ারা গালি গুলুজ ন গরিবা, ইতারারে তোঁয়ারা নিশানা ন বানাইবা। الله الله في أصحابي، لا تتخذوهم غرضا من بعدي। সাহাবায়ে কেরাম অলরে নিশানা ন বানাই, গরদন, গরজ, গরজ ন বানাই, নিশানা ন বানাই। ইয়া রাসূলুল্লাহ, কিয়া? হদ্দে আরেক্কান হতা ভালা গরি জানি রাখো। فمن أحبهم فبحبي أحبهم। যারা সাহাবায়ে কেরাম অলরে মহব্বত গরিবা, ইতারা আঁই নবীরে মহব্বত গরনি অইবো। যে সমস্ত মানুষ অলে সাহাবায়ে কেরাম অলর লয় দুশমনি রাখিবা, ইতারা আঁই নবীর লয় দুশমনি রাখিবা। যে সমস্ত মানুষ অলে নবীর লয় দুশমনি রাখে, ইতারা হনো সময় জন্নতর মুখ দেখিবার আশা আছে না? ন কা মাতিলা? এতল্লা নবীয়ে বয়ান ফরমাদ্দে, আমি নবীরে মহব্বত যদি গইত্তো মনে হয়, সাহাবায়ে কেরাম অলরে মহব্বত গরো গই। আমি নবীর লয় যদি দুশমনি রাইখতে মনে হয়, সাহাবায়ে কেরামর লয় দুশমনি রাখো গই। এতল্লা বুলি সাহাবায়ে কেরামরে গালাগালি ন গরিবা, আমিরে মুয়াবিয়ারে গালাগালি ন গরিবা। ইবা রসুলর সাহাবা, ইবা বিয়াগ্গুনর মাথার তাজ। আল্লাহ তৌফিক দান গরক, আমিন হঅ। একদিন মানুষ উগ্গা আইয়েরে ফুছার গরি, ওমর ইবনে আব্দুল আজিজ বেশি সরস নাকি আমিরে মুয়াবিয়া সরস? আব্দুল্লাহ ইবনে মোবারকত্তুন ফুছার গরেদ্দে একজন বেশিত্তুন। হদ্দে হুজুর, অনে হন চাই, আমিরে মুয়াবিয়া রসুলর সাহাবা, ইবার দাম বেশি অইবো নাকি ওমর ইবনে আব্দুল আজিজ যিবা বেশি ন্যায় ইনসাফ গইজ্জে দে মানুষ, ইবার দাম বেশি অইবো, হন চাই? তবে হদ্দে, আমিরে মুয়াবিয়া আর ওমর ইবনে আব্দুল আজিজর হতা রাখো। ওমর ইবনে আব্দুল আজিজ অইয়্যে দে বুজুর্গ মানুষ, আমিরে মুয়াবিয়া অইয়্যে দে রসুলর সাহাবা। হদ্দে রসুলর সাহাবা ইবার মর্তবা হদ্দুর ইয়ান রাখো। ইবা হদ্দে যুদ্ধত গরিবাল্লা ঘোড়া লইয়েরে গেইল দে, এই ঘোড়ার ঠেঙর মাঝে যে বালু বাইজ্জে, এই বালুর পরিমাণ কোনো ওলি হতে পারবে না। এক্কান হতা ইন্দে সাফ গরি লই। ওলি বড়, ও হন, ওলি বড়। আঁরা ওলি মানি। আঁরা কি মানি? ওলি মানি। والله ولي الذين آمنوا। আল্লাহ ইমানদারর বন্ধু। আবার, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। আল্লাহ নিজেই হদ্দে, যারা ওলি অইবো, ইতারাল্লা দুনিয়া আখেরাতত হনো ভয় নাই। তইলে ওলির মর্তবা আছে না নাই? ওলির ইজ্জত আছে না নাই? আঁরা ওলি অলরে মানি, তবে ওলির নামে ডুপ্লিকেট ভন্ড ন মানি। হতা বুঝইন না জানি? আচ্ছা, হন চাই, আব্দুল কাদের জিলানি ওলি অয় না ন অয়? এক নম্বর ওলি না দুই নম্বর ওলি? এনকেন ন মাতে দিয়ে, এক নম্বর ওলি অলর সর্দারি। আব্দুল কাদের জিলানি ওলি আঁরা মানি, মঈনুদ্দিন চিশতি রহমতুল্লাহি আলাইহি, বাহাউদ্দিন নকশবন্দি রহমতুল্লাহি আলাইহি, গারাঙ্গার বড় হুজুর, ছোড হুজুর রহমতুল্লাহি আলাইহি, ও দুনিয়ার মানুষ, জব্বর সাহেব হুজুর রহমতুল্লাহি আলাইহি, এই সমস্ত মানুষ, কুতুবুদ্দিন সাহেব হুজুর রহমতুল্লাহি আলাইহি, জিরি মাদ্রাসার বানি আহমদ হাসান সাহেব হুজুর রহমতুল্লাহি আলাইহি, মুফতি নুরুল হক সাহেব হুজুর রহমতুল্লাহি আলাইহি, ফটিয়া মাদ্রাসার বানি মুফতি আজিজুল হক সাহেব রহমতুল্লাহি আলাইহি, আজি সাহেব হুজুর রহমতুল্লাহি আলাইহি, হারুন সাহেব হুজুর রহমতুল্লাহি আলাইহি, বোয়ালি সাহেব হুজুর রহমতুল্লাহি আলাইহি, বুঝি থাকিলে হঅ চাই, এগুন ওলি অয় না ন অয়? এগুন ওলি, এগুন আঁরা ইতারারে মানি, কিন্তু ওলির নাম দিয়েরে লেন্ডা হনো কেউ যদি ওলি দাবি গরে দে অয়, তাদেরকে আমরা মানি না, ঠিক কিনা বড় গরি হঅ। হতান বুঝইন না জানি অনরা। মনত হনো হষ্ট ফাইয়্যেন না? হতান আঁই স্পষ্ট গরি। আঁরা যেগুন আল্লারে মানে দে ওলি আছে, এগুনরে মানি। এগুনরে কিয়ামতর ময়দানত বলে আল্লাহ পাক পরওয়ারদিগার আলমে ডাক মারিবো, এ আঁর বন্ধু অল, থিয়াই যা গই যা। ও আল্লাহ, অনর বন্ধু হন? হয় দে দুনিয়ার মাঝে যেগুন ওলি আছিল এগুন, ইতারা থিয়াই যা গই, থিয়াই যা গই। বেয়াগ্গুন থিয়াই যাইবো গই। আল্লাহ বলে হইবো দে, ও আঁর বন্ধু অল, ওলি মানি বন্ধু, ওলি মানি বন্ধু, আল্লাহর বন্ধু যারা ওলি আছে, ইতারা বেয়াগ্গুন থিয়াইবো। আল্লাহ বলে হইবো দে, এ আঁর ওলি অল, বন্ধু অল, তোরাত্তুন আঁই হিসাব ন লইয়ুম, তোরারে আজিয়া মাইনষর সাম্মদি বেইজ্জত ন গরিয়ুম, যা, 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 তোরারে আঁই আল্লাহ দয়া গরিয়েরে বেলা হিসাব জন্নত দান গরি দিলাম। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار، مجھ کو بھی اپنا بنا لے کردگار۔ ہر کہ خواہد ہمنشینی با خدا، او نشیند در حضور اولیا۔ ایک زمانہ صحبت با اولیا، بہتر از صد سال طاعت بے ریا۔ আব্দুল কাদের জিলানি এব্বে গুরা ফোয়া ফন্না ফত্তি যার বগদাদত। মায়ে হদ্দে, যেরে কি হাবি? হদ্দে যিন ফাই হাইয়ুম দে। হদ্দে ফইসা ন লাগে না? হদ্দে ফইসা দঅ না। 100 স্বর্ণ টিঁয়া দিয়ো। হউয়া, 100। উন বোতরে জেবত মাঝে সিলাই দি, গুরা ফোয়া ফেলাই দি বলে তারা সিলাই দি। সিলাই টিলাই দি, নৌকাত গরি যারগই এডে, আহা কুয়ারে ডাহাইত অল আইস্যে। ডাহাইত অল আইয়েরে হদ্দে, এই বুড়া মিয়া, টিঁয়া ফইসা আছে না? হদ্দে আঁত্তু একটিও নাই। কেন টিঁয়া নাই? তোরা ব্যবসা গইত্তে যর বলি, টিঁয়া ছাড়া যর দে নাকি? এত্তে কি বিকাশ আছিল নে? এহানে বিকাশ আছে। এত্তে হনো ব্যাংকর লেনদেন নাই, এন্দি চেক দি অন্দি তুইলতা। তো টিঁয়া যুন লই যা ফরিবো, ফোয়ার লই যা ন ফরিবো। মানুষ উগ্গা অইবো, টিঁয়া তোয়াই ন ফাইবেল্লা রাইক্কে দে তেক্কিয়ার তলে ফরির ভুতরে। কিয়া? মাইনষে দুনিয়াত বেগ্গুন আতাইলেও, হোঁচারিলেও, তেক্কিয়ার ভুতর তোয়াইবো না? ইবা বুড়ার বুদ্ধি এরিয়া। ফরি এল্লা গরি ভাঁজ গরি রাইক্কে দে, এডে বেগ্গিন আজারি রোগ। মাথাত বেড়াই ফেলি দে। বুড়া মিয়ারে হদ্দে, থিয়া তইলে তুই। স্ট্যান্ড আপ, থিয়া, তোয়াই সার দে, এদুন টিঁয়ার বন্দা। হেই, মিছা হতা, মিছা হতা হন কবিরা গুনাহ, তুই ন জানস? হদ্দে মিছা হতা হন কবিরা গুনাহ, ডাহাতি গরন সমান না ওডা। লানাতুল্লাহি আলাল কাযিবিন। হদ্দে মিছা হতা হইলে আল্লাহর লানত, তুই ন জানস? টিঁয়া লই ফেলি। বেগ্গুনত্তু ফুসার গরি কি, এই, টিঁয়া আছে না? বেগ্গুনে হদ্দে নাই। আব্দুল কাদের জিলানি হদ্দে আঁত্তু আছে। অমা, ওডা বেগ্গুনে নাই বুলি হঅ, তুই কি আছে বুলি হঅ? ও আঁর মুরব্বি অল, যারা ফুছার লইয়্যো দে টিঁয়া আছে না, আঁই আছে বলি হইয়্যি দে এনে নয়। ঘরত্তুন আইবার সঁতি আঁর মায়ে হইয়্যে দে, ও ফুত, জীবনর মাঝে হনদিন মিছা হতা ন হইস। মিছা হতা হইলে জবানর বরকত যাগই, মিছা হতা হইলে জেহেন জাকাওয়াত নষ্ট অই যাগই। এতল্লা বলে মিছা হতা ন হইস। ও আঁত্তুন টিঁয়া তোয়াইয়্যো দে মানুষ অল, আঁর মা শিক্ষা দিয়ে দে, আঁরে মিছা হতা ন হইবাল্লাই। এতল্লা বলে মিছা হতা ন হই। মানুষ ইতারা চিন্তা গরেদ্দে বলে, অ বাপ, ইবা উগ্গুয়া গুরা ফোয়া, মায়ে ওয়াজ গরি গিয়ে দে, মার ওয়াজ উনিয়েরে মিছা হতা ন হর। ইবা তো গুরা ফোয়া, মার হতা উইন্যে দে না। আঁরা তো বড়, 50 বছর, 60 বছর হায়াত অলা মানুষ। আল্লাহ পাকে হইয়্যে দে মিছা হতা ন হইবাল্লাই, গুনা ন গরিবাল্লাই। আঁরা তো আল্লাহর হতা ন ধরি, আল্লাহর হতা ন মানি। এই গুরা ফোয়া ইবার জীবনত্তুন শিক্ষা ল। আজিয়াত্তুন তওবা গরিয়েরে, দুনিয়ার মাঝে যেদিক্কিন আরগুয়াই যারগুয়াই গরিলাম, বিয়াগ্গিনরে লাতি মারিয়েরে, আল্লাহর ফথর মাঝে চলা আরম্ভ গরিলাম। বিয়াগ্গুনে যাইয়েরে বলে, এই গুরা ফোয়া ইবার আতর মাঝে তওবা গরি ফেলাইয়্যে। যেই ইতিহাসর পাতার ভিতরে লেখা আছে দে, যেই মানুষুন আছিল দে ডাকাইত, আব্দুল কাদের জিলানির আত ধরিয়েরে অই গিয়ে দে এই মানুষ এগুন এই জমানার সবচাইতে বড় আল্লাহর ওলি। সুবহানাল্লাহ। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ جو نہ تھے خود دین پر، غیروں کا ہادی بن گیا۔ کیا نظر تھی اس نے مردوں کو مسیحا کر دیا۔ এতল্লা বলি যারা সত্যকারর পীর, ইতারে আঁরা সম্মান গরি, শ্রদ্ধা গরি। আশকর আলী সাহেব রহমতুল্লাহি আলাইহি, অনরাত্তুন বেগ্গুন গর্ব গরনর মতো বিষয়। আঁই জাইন্নি দি, উইন্নি দি, এই মানুষ ইবা সত্যকারর আল্লাহর ওলি আছিল। এতল্লা বলি ইতারারে আঁরা শ্রদ্ধা গরি গিয়ম, ইতারাল্লাই আঁরা সওয়াব রসানি গরি গিয়ম। কিন্তু যারা ওলির নাম দিয়েরে ভণ্ডামি গরিবো, ওলির নাম দিয়েরে দুই নাম্বারি গরিবো, এদেরকে আমরা সম্মান আর শ্রদ্ধা করব না। ঠিক না রে বা? ওলির নাম দিয়েরে ভণ্ডামি। কেনে? সাধারণ মানুষ, একবারে গরিব মানুষ, একবারে সাধারণ মানুষ। ফইত্য বছর, এই, তুই কুরা আনিস। হুজুর, আঁই বছর টিঁয়া কুরা ফালি দি, আঁই এক্কান কুরা গুস্ত না খাই। কুরা গুস্ত আঁই না খাই। তুই আঁত্তুন এই রাতে কুরা লই ফেলাবি দি। এইল্লা সাধারণ মানুষ অলে লুডি লই ফেলার দে, হদুন মানুষ আছে না নাই? যেগুন আল্লাহর ওলি এগুন গরিব কি, ওরা তুই গরিব মানুষ বলি হর, তুই বউ ফোয়া লইয়েরে ইবা হাবি, ধর, ফাইল্লে আঁত্তুন কিছু লই যা। ইয়ান দে প্রকৃত মানুষর শিক্ষা। তইলে আঁরা ওলি মানি, তবে ওলির নামে দুই নাম্বারি না কামাতো, ওলির নামে দুই নাম্বারি। আঁরা ভণ্ড মাইন্যাম নাকি ওলি মাইন্যাম দে? ওলির দরবারত গেলে ওলি অওয়া যায়, আর ভণ্ডর দরবারত গেলে, আঁই ন হই, তোঁয়ারা হইয়ো দে। আবার চাই ভুল বুঝিবা। তইলে আঁরা ওলি মানি। এবার ফুছার লদ্দে হদ্দে ওলির দাম বেশি না সাহাবার দাম বেশি? ইবা হদ্দে, ওলি যত বড় অইবো অউক, সাহাবার সমতুল্য হওয়া যাবে? সাহাবা যত বড় অইবো অউক, রসুলের বরাবর হওয়া যাবে না। রসুল বড় অতে অতে যদি আসমানর লয় লাগে দে অয়, খোদা অওয়া যাইবো না? খোদা অইতো। এহতল্লাই মাথা খাটাইবান। এনে আঁই মলই হই ফেলাই, অনত্তুন বিশ্বাস গইত্তে হন। ওলি বড় অতে অতে সাহাবা অইতো ন। সাহাবা বড় অতে অতে আসমানর লয় লাগিলে নবী অইতো ন। নবী বড় অতে অতে আসমানর উঅদ্দি গেলে অই খোদা হওয়া যাবে না। হঅ চাই, ওলির দাম বেশি না সাহাবার দাম বেশি? হদ্দে সাহাবার দাম বেশি। আমিরে মুয়াবিয়া সাহাবা অয় না নয়? সাহাবা অয় না নয়? তইলে সাহাবার দাম বেশি। এন আমিরে মুয়াবিয়ারে যদি হনকিয়ে গেইল দিতে চায়, ফারিবো না? ন ফারিবো। যিতে গেইল দিবো, ইতার তওবা অদ্দো কবুল ন অইবো। তওবা অদ্দো কবুল অইতো ন। আমিরে মুয়াবিয়ারে গেইল দিবো। ইবা খেলাফত প্রতিষ্ঠা গরি। যে সমত মাঝে হায়াত শেষ অই যারগই, এ সমত ইবারে ফোয়ারে হনো কারণে, হনো কারণে খেলাফতর দায়িত্ব দিয়া ফরিবো। খেলাফতর দায়িত্ব যাতে দিয়ে। খলিফা অইবাল্লাই তৎকালীন অবস্থার মাঝে ভোটাভুটি ন আছিল, এত্তে আছিল দে বায়াত অন। আমির মুয়াবিয়ার ফোয়া ইয়াজিদ যেত্তে প্রেসিডেন্ট অইয়ে, ইবা হদ্দে তোঁয়ারা বেগ্গুন আঁর আতত মাঝে বায়াত অ। এর মানুষ দুই ফাট অই গিয়ে। হদুনে বায়াত গ্রহণ গরি গিয়ে আর হদুনে ন গরে। কিয়া? হদ্দে ইবার বাফ প্রেসিডেন্ট আছিল, ফোয়া প্রেসিডেন্ট অই যারগই। ইন হইল্লা হতা, বাফর ফরে ফোয়া যে ইন কিরা বদিনে সম্পত্তি ফাইছে না? ইয়ান চিন্তা গরিয়েরে বউত কেউ বায়াত গ্রহণ ন গরের। এর ভিতরে একজন বায়াত গ্রহণ ন গরে দে মানুষ অলর ভিতরে উগ্গা অইয়ে দে হযরতে হুসাইন রাদিয়াল্লাহু তাআলা। হযরত হুসাইনত্তুন মানুষ হদুন আইয়েরে হদ্দে, ওয়া, তোঁয়ার নানা আছিল দে দুনিয়ার মাঝে বেগ্গুনরে এক গরিবাল্লাই, এক, এক। এক্কান ন বুঝি দে হতা ইয়া। আঁরার নবী মাইনষরে মিলাইবাল্লাই আইস্যে নাকি ফাট গরিবাল্লাই আইস্যে? ইয়া আঁরা কা? হন বা। جو تفرق اقوام کے آیا تھا مٹانے، جو تفرق اقوام کے آیا تھا مٹانے، اس دین میں خود تفرقہ اب آ کے پڑا ہے۔ اس دین میں خود تفرقہ اب آ کے پڑا ہے۔ যেই ধর্ম আছিল দে মানুষ অলরে এক গরিবাল্লাই, মানুষ ইয়া ধর্ম ইবার মাঝে মানুষ ফাট ফাট অই গিয়ে। কেন? হদুন ইতে হদুন ধর্মর নাম দিয়েরে ফাট অই গিয়ে, আর হদুন রাজনীতির নাম দিয়েরে ফাট অই গিয়ে। ধর্মর নাম দিয়েরে ফাট অই গিয়ে দে কিয়ায় সুন্নি, কিয়ায় ওয়াবি। আর হদুন অইয়ে দে বেরলভি, আর হদুন অইয়ে দে খারেজি, আর হদুন অইয়ে দে আহলে হাদিস। আর হদুন অইয়ে দে লাম্বা টুপি, আর হদুন অইয়ে দে বেট্টা টুপি, আর হদুন অইয়ে দে কিস্তি টুপি, আর হদুন অইয়ে দে গোল টুপি। একজনে আর একজনরে দেই ন ফারে, একজনরে মারিলে আর একজন খুশি অই যাগই, একজনরে মারিলে আর একজন গরু জরাইয়েরে মেজান দে। অবাক মারের দে আজিয়া দুনিয়ার মাঝে ইরানরে মারিয়েরে আর একজন খুশি অই গিয়ে। ফিলিস্তিনরে মারিয়েরে আর একজন খুশি অই গিয়ে। খুশি কিয়ল্লাই অদ্দে? ইতারা শিয়া দে মারেদ্দে নয়, সুন্নি দে মারেদ্দে নয়। যার গালত দাড়ি থাকিবো, যেই মানুষ লা ইলাহা ইল্লাল্লাহ ফরিবো, মুসলমান বুলি দাবি গরিবো, ইতারারে মারিবো। ইতারা মুসলমান মারেদ্দে, ইতারা শিয়া আর সুন্নি মারেদ্দে নয়। আঁই উদ্দা অনে লাম্বা টুপি, বেট্টা টুপি ভাগ গরি ফেলদ্দে, এনগরি খুশি কিল্লা অদ্দে? লাম্বা টুপি ইবা লা ইলাহা ইল্লাল্লাহ ফরিগিয়ে দে মানুষ। বেট্টা টুপি, সেট্টা টুপি ইবা অইয়ে দে কলমা ফরিগিয়ে দে মানুষ। যেদুগুন কলমা ফরিগিয়ে, ইন্নামাল মুমিনুনা ইখওয়া, মুসলমান মুসলমানর ভাই, আঁরার ভিতরে হনো ভেদাভেদ নাই। হতান হোয়া ফরিবো। মুসলমান মুসলমান ভাই, আঁরার ভিতরে হনো ভেদাভেদ নাই, বেগ্গুনে মুসলমান। ইয়া ভাগ অইয়েরে কি অইয়ে দে? কুত্তার ঢইলে ফিডা খায়। ইরানরে মারিলে সিরিয়া খুশি অই যাগই, সিরিয়ারে মারিলে ইরান খুশি অই যাগই, শিয়া আর সুন্নির দ্বন্দ্ব। অ মিয়া, ওয়াবিরে মারিলে সুন্নি অল খুশি, সুন্নিরে মারিলে ওয়াবি অল খুশি। এগিন বাদ দি ফেলা, এক প্ল্যাটফর্মত মাঝে আই যাগই, ইবা অইয়ে দে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। جو تفرق اقوام کے آیا تھا مٹانے، جو تفرق اقوام کے آیا تھا مٹانے، اس دین میں خود تفرقہ اب آ کے پڑا ہے۔ جس دین نے غیروں کے دل آ کے ملائے۔ শব্দ আর ন বুঝর, মিলে শব্দ ন বুঝর। جو تفرق اقوام کے آیا تھا مٹانے، اس دین میں خود تفرقہ اب آ کے پڑا ہے۔ جس دین نے غیروں کے دل آ کے ملائے، اس دین میں خود بھائی سے اب بھائی جدا ہے۔ اس دین میں خود بھائی سے اب بھائی جدا ہے۔ جس دن کہ ہمدرد بنی نوع بشر تھا، جس دن کہ ہمدرد بنی نوع بشر تھا، جنگ و جدل چار طرف اس میں پایا ہے، جنگ و جدل چار طرف اس میں پایا ہے۔ আঁরার ভিতরে এত ভাগ অই গিয়ে দে, মুসলমানরে মারিবাল্লাই আর ইসরায়েল দরকার নাই, আমেরিকার দরকার নাই, আঁরা আঁরা মারি শেষ গরি ফেলিম না। আচ্ছা, হঅ চাই, আঁরার নবী আঁরারে এক গরিবাল্লাই আইস্যে দে নাকি ভাগ গরিবাল্লাই আইস্যে দে? এক গরিবাল্লাই। তুই এনগরি ভাগ অই গিয়ে দে গো। আঁই মাঝে মাঝে ওই হতা ইয়ান বুঝাইবাল্লাই মেসাল দিই। ভাগ অইয়েরে হতি কি অইয়ে? ভাগ অইয়েরে হতি কি অইয়ে? মেসাল বুঝো। ফোয়া তিন্নুয়া বলে আম চুরি গরিবার লাগি। এই আমর দিন চলের দে না? আম চুরি। এহন আম চুরি গরিবার লাগি গিয়ে দে এডে। উগ্গুয়া চেয়ারম্যানর ফোয়া, উগ্গুয়া মেম্বারর ফোয়া, উগ্গুয়া চৌকিদারর ফোয়া। তো বুড়িয়ে হঅদ্দে, "ও মারে, এত্তর এক্কান আম গাছ, আম বাগান রুইলাম দে, এই শুয়োর বাইচ্চা অল হাই ফেলার দে, ফরানে বন্না ধরের।" হঅদ্দে, "আঁই বুড়া মানুষ যদি এরে এহন যাই দে অয়, ইতারা তিনোজনে আঁরে ধরিয়েরে ফিডত দোয়াইন্না ওয়াইন্না বানাইবো। তহন ফিডা কেনে দিয়ুম? এই ছোড অলরে শাস্তি কেনে দিয়ুম?" এনে বুড়া অলত্তু বুদ্ধি বেশি তো। যাইয়েরে হঅদ্দে, "আসসালামু আলাইকুম, চেয়ারম্যানর ফোয়া, কেন আছো?" "আলহামদুলিল্লাহ, ভালা আছি।" "আছো যাও না?" হঅদ্দে, "আলহামদুলিল্লাহ, বেশি ভালা অইবো। আঁই ইন গরি দিবা তোঁয়ারাল্লাই না। তুঁই চেয়ারম্যানর ফোয়া, আঁর বাগানত আইস্যো, বেশি খুশি অই আঁই।" হঅদ্দে, "তোঁয়ারা তিনজন নাকি?" হঅদ্দে, "অ।" হঅদ্দে, "দুইজনরে দেখির, আরেকগুয়া?" হঅদ্দে, "আরেকগুয়া আম ফারের দে, আম গাছর উপরে।" হঅদ্দে, "লাম, লাম।" হঅদ্দে, "চেয়ারম্যান সাবর ফোয়া, তুই চেয়ারম্যানর ফোয়া, তুই আইস্যস, আঁত্তু বেশি খুশি লাগে। তোর বাপ তো সম্মানী। ইতে মেম্বারর ফোয়া, তোর ফোয়ারে ঘুরের, ইয়ান বুঝিলাম। ইতে তো চৌকিদারর ফোয়া। তোরার বাফর মান সম্মান কিচ্ছু থাইবো না। হেইল্লা ইতে নাহান্দা নালায়েক উগ্গুয়া লইয়েরে আইস্যস যে, ইতে তো জাত চোর। এই চোরর ফোয়ারে তুই আঁরে দে। ইতের বাফ কেনগরি হইতে না? ইতের বাফে তোর বাফ দুনুরে গালাগালি গরে দে। গম চোর, টইন চোর, ভোট চুরি হই। শুয়োরর বাইচ্চা, আঁর বাফরে গাইল দিয়ো, তোর বাফে গালাগালি গরে। তিনোজনে ধরি, আইস্যে দূর সিকিলে নিতারে। আঁরার ভাগ লইতে আইস্যস না? যা। এহন আবার আইস্যে। ইয়া ফোয়া আর হজন আছে? দুইজন। হঅদ্দে, "ওরা তুই তো চেয়ারম্যানর ফোয়া, ঠিক আছে, তুই মেম্বারর ফোয়া। মেম্বারে গরে দে এক দল, চেয়ারম্যানে গরে দে আরেক দল।" হঅদ্দে, "দল হন্নুয়া?" হঅদ্দে, "ইতের চেয়ারম্যানে গরে দে ইবা অইয়ে দে ফানির উঅরদি চলে দে উগ্গুয়া মার্কা আছে দে ইবা। তো মেম্বারে?" হঅদ্দে, "ফানি দিলে অয় দে ইবা।" হন্নুয়া? ফানি দিলে অয় দে ইবা। আর চেয়ারম্যানে ফানির উঅরদি চলে দে উগ্গুয়া আছে দে ইবা। তইলে মার্কা দুয়া না উগ্গুয়া? দুয়া। হঅদ্দে, "ফত্যি দিন এই মেম্বার গিয়া তোর বাফরে ভোট চোর, রাতিয়া লইয়্যে, সিল মারি গেইয়্যে, এই গালাগালি গরে দে।" ও মারে। এন হই আত্তাত বড়ি। বুড়িগিয়ে লাডি দিয়েরে মাঝে মাঝে বাড়ি দের। ইতে শুধু উয়ো ফালা মারে, কুইল মারে দে ইতারে। তোর বাফে আঁর বাফরে গাইল দিবো, তুই আঁর বাফরে আম চুরি গরি হাবি। দূর যা, দূর যা। ইতারে আইস্যে দূর সিকিলে দে, ফিডা হজনে হাইয়ে? আছে হজন? বুড়িগিয়ে হঅদ্দে, "শুয়োরর বাইচ্চা, তোর বাফরে চেয়ারম্যান বানাইলাম দে চুর গরিবাল্লাই। তুই ইতারে ঘরত মাঝে চুর অইয়্যে যে, আঁরার গাছর আম বেগ্গুন তুই হাই ফেলর দে।" হনকিয়ারে বুঝাই ন ফারি দে, আইস্যে দূর লইয়েরে লাডি দি ইতারে ফিডি দিয়ে। আচ্ছা, ফইল্যা তিনোজন আছিল দে, একজনে হাইল না ফিডা? ন হায়। ইয়া যেত্তে ফাটল ধরাইয়েরে ভাগ গরি ফেলাইয়ে, ফিডা একজনে হাইয়ে দে না তিনোজনে হাইয়ে দে? তিনোজনে। ও দোস্ত, দুনিয়ার ইহুদ খ্রিস্টান বিয়াগ্গুন অইয়ে দে বুড়ার ডইল্যা, আঁরা অইয়ে দে তিনোজনর ডইল্যা। আঁরা তিনোজন যেত্তে এক্কানদি আছিলাম, হনকিয়ে মারি ন ফারে। আঁরার সোনালি অতীত, আমরা যখন কুচ করিতাম যুদ্ধ মাঠে বীরের মতন, ভীত হয়ে সিংহদল পলাইত শিয়াল যেমন। ভীত হয়ে সিংহদল পলাইত শিয়াল যেমন। ও দুনিয়ার মানুষ অল, আঁরা যুদ্ধ গইল্লে বেগ্গুন দে যাইতই। আজিয়া মানুষ এগুন আইয়ের আঁরারে মারেদ্দে, এনে এনে নয়। আঁরার আগদি আওয়ামী লীগ, বিএনপি, জামাত, জাতীয় পার্টি, চরমোনাই, খেলাফত হইয়েরে দল হিসাবে ভাগ গরি ফেলাইয়ে, ওয়াহাবি সুন্নি হইয়েরে ভাগ গরি ফেলাইয়ে। এবার একজনরে ধরিয়েরে ফিডিলে আর একজন খুশি অই যাগই। এই সময় মাঝে এই দুনিয়ার মানুষর অধঃপতন ছাড়া আর কিছু হবে না। এতল্লা বলি চিন্তা গরি হাম গরো গই। ওয়াহাবি সুন্নি হইয়েরে তফাত গরিবার টাইম এহন আর নাই। আওয়ামী লীগ, বিএনপি, জামাত, জাতীয় পার্টি হইয়েরে তফাত গরিবার মতো সময় এহন আর নাই। এহন অইয়ে দে এক প্ল্যাটফর্মর মাঝে আইয়েরে, বেয়াগ্গুন এক অইয়েরে, নারায়ে তকবীরর স্লোগান দিবার সময়, ঠিক কিনা বড় গরি হঅ। এ হুসাইন, তোঁয়ার নানা আইস্যে দে বেগ্গুন এক গরিবাল্লাই। এই কেন গরি দে? কেন গরি দে? অরে তুঁই বলে ইয়াজিদর আতর মাঝে বায়াত গ্রহণ ন গরর, এডে তুঁই বায়াত ন দে, মানুষ বায়াত ন, এডে ঘরে ঘরে যুদ্ধ বাজাই গৃহযুদ্ধ লাগাই দিবা না তুঁই। হযরত হুসাইনে হদ্দে, জোয়াব ইয়ান এহন দিয়ুম না ফরে দিয়ুম? এহন দে। হদ্দে মসজিদর মাঝে মিটিং ডাক। ডাইক্কে তো। মানুষ উয়া হঅর ডইল্যা আছে। হদুন মানুষ আছে বেশি চালাক। উন আঁর হতা আমেরিকা বুঝি ফেলাইবো। এনে গালত্তুন বাইর গইত্তে চাদ্দে, "ন মাতিস, তুই কি হইতস না বুঝিস।" আচ্ছা, গাড়ি যে সময় মাঝে সমস্যা অয়, এ সময় মাঝে গাড়ির ভিতরে সমস্যা ইয়ান আগে প্যাসেঞ্জার অলে বুঝিবো দে নাকি ড্রাইভারে বুঝিবো দে? এন কেন মাতে? ড্রাইভারে। দ্বিতীয় নম্বরে যেগুন চালাক আছে, এরে, গাড়ি এনে লেগরিকে দুঁরে, উতে চেহারা হালাকা অই গিয়ে, নিশ্চয় গাড়ি হনো গরম দিচ্ছে। ইবা দ্বিতীয় নম্বর। আর হদুন ভূত, আর ডলে নি কে রে? উনে বুঝিবো দে হত্তে, গাতর ভিতরে গলিলে হত্তে। ও মারে, এতক্ষণ পর্যন্ত গাড়ি দুঁরের দে, ব্রেক ফেল অই গিয়ে দে না, এত লানে বোমা ভিতরে পড়ি গিয়ে দে ওডা। ইন বুঝের দে হত্তে, কুয়ার মাঝে আম্বুর দে হত্তে। তাহলে সমাজর ভিতরে মানুষ কয়েক প্রকার জাইল্যা। হযরতে হুসাইন রাদিয়াল্লাহু তাআলা বেশি চালাক মানুষ আছিল। ইবা হদ্দে ওয়া, আর আড়াইল্যা ফাড়াইল্যা আইয়ো। আঁই ইয়াজিদর আতর মাঝে বাইআত গ্রহণ ন গরির কিয়ল্লাই, এই হতা উনিরা হঅ। হদ্দে কিয়ল্লাই? হদ্দে আইয়ো। চাইর হারণে আঁই ইয়াজিদর আতর মাঝে বাইআত গ্রহণ ন গরির। হ হারণ? চাইর হারণ। 1 নম্বর, আঁই যদি হযরত হুসাইনে ইয়াজিদর আতর মাঝে বায়াত গ্রহণ গরি, দেশর মাঝে রাজতন্ত্র কায়েম অইবো, রাজতন্ত্র। রাজতন্ত্র যদি কায়েম অই যাগই, চাইরগান অসুবিধা অইবো। 1 নম্বরত বাকশক্তির স্বাধীনতা ন থাকিবো, হতা হইবার স্বাধীনতা ন থাকিবো। মুখত মাঝে কুলুপ মারি, যেইল্যা হয় এইল্যা গরি, মসজিদত আজান দিবো, তুই নমাজ ফরিবি, আর হনো হতা হইতে কি ন, ভাত তুই খাই ঘুম যাবি দি। ভালা মন্দ, হালাল হারাম, ইনর ওয়াজ তুই গরিত ফাইত্তি ন। বাকশক্তির স্বাধীনতা ন থাকিবো। যদি হইয়ে দে অয়, 14 শিকর ভিতরে গলাইয়েরে বাঁধি রাখে। রাজতন্ত্র কায়েম অই গেলে যেহানো মানুষ যেহানো হতা হই ন ফারে। তে হন চাই, কিছুদিন আগে দুবাইর মাঝে মানুষ বাঁধি রাখিল না ন রাখিল? কিয়া? আন্দোলন অই গেলে। এডে আন্দোলন ফান্দোলন নাই, এডে রাজতন্ত্র আছে। এহন বাকশক্তির স্বাধীনতা ন থাকিলে ক্ষতি কি অইবো? হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু বলে একদিন নমাজ ফরাইতে যার, মসজিদর মধ্যে। আইয়ে হর, এই হযরত ওমর, থিয়, নমাজ ন ফরাইয়্যে। কেনে দে ওয়া? হদ্দে উগ্গা প্রশ্নর জোয়াব দঅ। হদ্দে তুঁই উগ্গা জুব্বা ফিন্দা দেইক্কো না ইয়া? জুব্বা। হদ্দে ইবা সিলাইয়ে দে হত্তুন? হদ্দে ইয়ামানি হঅর দিয়ার সিলাইয়ে দে, হদ্দে আঁই বাইতুল মালত্তুন গনিমতর মাল আইস্যে দে, এত্তুন ভাগ ফাইয়্যি দে। হদ্দে এলাকার মাইনষে বেগ্গুনত্তুন কুত্তার হঅর দিয়ো দে, ইতারাত্তুন তো হনিকাত্তুন কুত্তা ন অয়। হঅর গুরা দে কুত্তা তো ন অয়, তুঁই কুত্তা সিলাইয়ো কেনে? তইলে নিশ্চয় বুঝা যার দে তোঁয়ার কুত্তার হঅর ইয়ান ডবল আছিল, ডর আছিল, এতল্লা তোঁয়ার উগ্গা ফত্তা অইয়্যে, আঁরার কি নাম কি গুরা অইয়্যে দে এতল্লা? তইলে তুঁই আঁরাত্তু বেশ লইয়্যো। আর যিবা বেশ লয়, ইবা এত্ত দুর্নীতিবাজ, দুর্নীতিবাজর ফিছদি আঁরা ন ছুইট্টাম নয়, যতক্ষণ ফইয্যন্ত প্রশ্ন ইবার উত্তর দিত ন ফারো। আচ্ছা, যদি হঅ দে ভাই, এহন রোলস রয়েস লইয়েরে হনো মানুষ উগ্গা আইলে, নেতা আইলে, এ তুই এডা, তুই ফইল্লা তো গরিব আছিলি, আজিয়া রোলস রয়েস লই ঘুরর দে, 24 কোটি টিঁয়ার গাড়ি ফাইয়্যস হডে? ইতে কিছু ন হইবো, ইতে ওই ঘর এক্কানর ভুতর গলিয়েরে চাইরজনরে হইবো দে, ওই ঘর এক্কান সরাই ফেলা বুঝা। সরাই ফেলা মানে জীবনত্তুন সরাই ফেলা। হযরত ওমর জবাব দিয়ে দে, এ আঁর ফ্রজা অল, উনি রাখো। আঁই হনো হর দুইয়ান লইয়্যি দি নয়, দুর্নীতি গরি গিয়্যি দি নয়, অবা। যে সমত মেদে আঁই নামাজ ফরিবাল্লাই আইস্যি, এই সমত মেদে আঁর হর যিবা আছিল, ইবা দেখনর বাদদি আঁর ফোয়ায় আঁরে হঅদ্দে, ও আব্বাজান, অনে এক্কান হর ফাইয়্যন, আঁই এক্কান হর ফাইয়্যি, ইয়ান লইয়েরে অনে উগ্গা ফত্তা সিলাইবান। কিয়া? হঅদ্দে অনে যে সমত মেদে মসজিদে নববীর মিম্বরত ফাডা ফত্তা ফিন্দিয়েরে খুতবা দন, ওয়াজ গরন, এই সমত আঁত্তুন বেশি শরম লাগে। অনে উগ্গা অর্ধ পৃথিবীর শাসক হযরত ওমর, অনে মুসলমান অলর শাসক রাজা, অনে যদি ফাডা হর ফিন্দন দে অয়, ইয়ান আঁত্তুন গম ন লাগে। এতল্লাই আঁর হরগান উদ্দা লইয়েরে অনে উগ্গা ফত্তা সিলাইবান, সুন্দর হর ফরিয়েরে অনে মসজিদে নববীর মেদে খুতবা দিবান। ও আঁর ফ্রজা, আঁই চুরি গরি গিয়্যি দি নয়, ইয়ান আঁর ফোয়ার হর। অবা, এই হতা ইয়ান হইবার সাহস কেনে ফাইয়্যে? হঅদ্দে বাকশক্তির স্বাধীনতা আছে, হতা হইবার মতো স্বাধীনতা আছে, এতল্লাই। যদি এরে রাজতন্ত্র কায়েম অই যায় গই দে অয়, তইলে এই দুনিয়ার মানুষ অলে আর হনো সময় হতা হইত ফাইত্তো নয়, বেগ্গুনত্তুন মুখত মেদে তালা মারিয়েরে হায়াত হাডা ফরিবো। এতল্লাই বাকশক্তির স্বাধীনতা যেবা অয় দে, আঁই হযরত হোসাইনে ইবার আতত মেদে আঁই বায়াত গ্রহণ ন গরি। শেষ না ও? হ্যাঁ? وآخر دعوانا أن الحمد لله رب العالمين. নয়, আবার ফুসার লইলাম দে না? হাগজ দিয়ে ফুসার গরিলাম, তো কাঁ 200 বাজে। ও, আঁরা এক্কান হতা হইলে আদায় গরিতে, আঁরে আরমান ভাই হইলে এক্কানা গরি দোয়া গরিবাল্লা ফারিগম না? الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم زدنا ولا تنقصنا وأكرمنا ولا تهنا وأعطنا ولا تحرمنا وآثرنا ولا تؤثر علينا وارض عنا وأرضنا. আয় আল্লাহ, আঁরা গুনাহগার অলর গুনাহ হতা মাফ গরি দন। আঁরার মুরব্বি অল যারা মারা গিয়ে, তারার গুনাহ হতা মাফ গরি দন। কবরগুনরে জন্নতর টুকরা বানাই দন। আল্লাহ, আঁরার ভিতরে যারা অসুখ্যা আছে, দেশত আছে, বিদেশত আছে, ঘরত আছে, হসপিটালত আছে, বেগ্গুনরে শেফা দান ফরমান। ও আল্লাহ, বিদেশত মেদে যারা আছে, তারার আয় রোজগার ভালা গরি দিয়ন। বিশেষ গরি আরমান ভাই দোয়া চাই, আয় আল্লাহ, তানে কবুল আর মঞ্জুর ফরমান। ও আল্লাহ, এলাকার মুরব্বি অলরে কবুল গরি লইয়ন। যারা উপস্থিত আছে, তারারে কবুল গরি লন। ও আল্লাহ, যারা বাইরে আছে, তারারে কবুল গরি লন। ও আল্লাহ, আমল গরিবার তৌফিক দিয়ন, গুনাত্তুন হেফাজত ফরমান। পেরেশানিওয়ালা অকলর পেরেশানিত্তুন মুক্তি দান ফরমান। যারা অভাবত আছে, অভাব দূর গরি দিয়ন। ও আল্লাহ, যার দিলর ভিতরে যত দোয়া আছে, যত বেথা আছে, যত হতা আছে, বেয়াগ্গিন কবুল আর মঞ্জুর ফরমান।